하나님의 말씀은 빌립보서 3장 7절에서 14절까지의 말씀입니다. 神様の御言葉はピリピ人への手紙3章7節から14節です。 빌립보서 3장 7절에서 14절 말씀을 봉독하겠습니다. ピリピ人への手紙3章7節から14節を拝読します。 그러나 무엇이든지 내게 유익하던 것을 내가 그리스도를 위하여 다 해로 여길 뿐더러 또한 모든 것을 해로 여김은 내 주 그리스도 예수를 아는 지식이 가장 고상하기 때문이라. 내가 그를 위하여 모든 것을 잃어버리고 배설물로 여김은 그리스도를 얻고 그 안에서 발견되려 함이니 내가 가진 은은 율법에서 난 것이 아니요 오직 그리스도를 믿음으로 말미암은 것이니 곧 믿음으로 하나님께로부터 난 의라. 내가 그리스도와 그 부활의 권능과 그 고난의 참여함을 알고자 하여 그의 죽으심을 본받아 어떻게 해서든지 죽은 자 가운데서 부활에 이르러 하노니 내가 이미 얻었다 함도 아니요 온전히 이루었다 함도 아니라 오직 내가 그리스도 예수께 잡힌 받은 그것을 잡으려고 달려가노라. 형제들아 나는 아직 내가 잡은 줄로 여기지 아니하고 오직 한 일 즉 뒤에 있는 것은 잃어버리고 앞에 있는 것을 잡으려고 표대를 향하여 그리스도 예수 안에서 하나님이 위에서 부르신 부름의 상을 위하여 달려가노라.アーメン。しかし私にとって得であったこのようなものを皆私はキリストのゆえに損と思うようになりました。それどころか私の主であるキリストイエスを知っていることの素晴らしさのゆえに一切のことを損と思っています。私はキリストのためにすべてのものを捨ててそれらを散りあくたと思っています。それは私にはキリストを得、またキリストの中にあるものと認められ、立法による自分の義ではなくて、キリストを信じる信仰による義、すなわち信仰に基づいて神から与えられる義を持つことができるという望みがあるからです。私はキリストとその復活の力を知り、またキリストの苦しみに預かることも知って、キリストの死と同じ状態になり、どうにかして死者の中からの復活に達したいのです。私はすでに得たのでもなく、すでに完全にされているのでもありません。ただ捉えようとして追求しているのです。そしてそれを得るようにと、キリストイエスが私を捉えてくださったのです。兄弟たちよ、私は自分はすでに捉えたなどと考えてはいけません。ただこの一時に励んでいます。すなわち、後ろのものを忘れ、ひたむきに前のものに向かって進み、キリストイエスにおいて上に召してくださる神の栄冠を得るために、目標を目指して一心に走っているのです。アーメン。キリストはすべての問題の解決者です。 오늘 요카이치 교회 히라미네 장로님 기도해 주시는데 마치 나고야에서 오셔서 기도하는 것처럼 아주 화면과 또 아주 음향이 좋았습니다. 今日四日市教会で平峰長老がお祈りをしてくださったんですが、本当に名古屋で祈ってくださっているかのように、画質も音響もとても良かったです。 이렇게 지교들이 그렇게 음향과 또 화면이 좋았으면 더 은혜가 좋겠습니다. 各地教会のその施設も画面もまた音響も整うことを願っております。 지금 요카이치 교회가 많이 부흥돼 가지고 지난주에는 한 48명이 예배를 드렸다는 얘기를 들었습니다. 今四日市教会がとてもリバイバルしていて、先週は48人の方が礼拝をされたと伺いました。 아무튼 각 지교회마다 힘을 얻고 각 지교회마다 은혜를 받기를 바랍니다. すべての地教会が力を得て恵みを受けることを願います。 우리는 예배 드릴 때마다 감사, 감동이 넘쳐야 합니다. 私たちは礼拝をするときに感謝と恵みがあふれなければなりません。 그러려면요 어떤 조건이 좋아서 좋기 때문에 감사, 감동을 한다면은 안 되는 것입니다. もし何か条件付きでなかったら感謝ができない、喜べないということでは、このように喜び感謝するということはできないでしょう。 세상 살다 보면은 좋은 일도 있고 나쁜 일도 있고 이 세상은 완벽한 천국이 아니기 때문에 슬픈 일 또 힘든 일도
많이 일어납니다. もちろん生きているうちに嬉しいこともあれば喜ばしいこともある。その一方でこの世というのは完全な世の中ではないので悲しいことも辛いことも起きます。 그런 것이 조건이 되어서 감사하면은요 항상 감사할 수 없습니다. でもそういった世の中のことが条件になって自分が感謝しているのであれば全てのことについて感謝するということはできなくなります。 우리는 하나님 자녀된 것이 하나님의 백성된 것 그게 감사돼야 합니다. 私たちの感謝は神様の子供になっていること、神様のためになっていることについての感謝でなければなりません。 일본에 1억 2,700만 명 정도의 인구가 있는데 그 중에 예수 믿고 하나님 자녀된 사람은 불과 20, 30만 밖에 없습니다. 日本には1億2700万人ほどの人口がいますが、その中でクリスチャンになっており、神様の子供になっているのは20万人から30万人くらいしかいませ 여기 ん。 30만 밖에 없는데도 그 중에서도 정말 믿음이 있어가지고 주일날 예배 드릴 수 있는 성도 그렇게 많지 않습니다. 2、30万人しかいないのですが、その中で本当に恵みにあふれていて、今日毎週教会に来て礼拝ができるというのはまた数えられるほどしかいません。 그게 감사가 돼야 해요. その中の一人であることに感謝していなければなりません。 예수 안 믿는 사람 어떤 사람입니까? イエス様を信じない人はどういう人ですか？ 세상적으로 아무리 성공했고 아무리 뭘 대단하더라도 마귀의 종이요 지옥 갈 백성입니다. たとえ世の中で成功してうまくいってたとしても結局は悪魔の奴隷であり地獄に行くしかありません。 마귀 종소리도 하며 삽니다. 悪魔の奴隷として生きています。 심판을 받으려고 사는 거예요. 裁きを受けるために生きています。 그런 우리도 옛날에는 그런 사람이었어요. 私たちも昔はそうでした。 우리도 이 마귀 종으로 지옥 백성이었습니다. 私たちも悪魔の奴隷で地獄の民でした。 정말 재앙받아야 할 사람들이었어요. 災いを受けるしかないものでした。 불신자 상태 6가지 상태에서 사는 未 사람들이었습니다. 信者の6つの状態の中で生きているものでした。 그런 우리를 일방적으로 하나님이 택하셔가지고 예수 그리스도 알도록 믿고 구원받게 했습니다. 神様はそんな私たちを一方的に選んで救ってくださってイエス様のことが分かり信じるようにしてくださいまし 우리는 た。 아무리 망해도 지옥은 안 가요. ですから私たちはいくらダメになったとしても地獄に行くということはありませ 우리는 ん。 아무리 망해도 마귀의 종은 될 수 없습니다. 私たちはいくらダメになっても悪魔の奴隷になることはありません。 이게 엄청난 것이에요. これがものすごいことで 그래서 す。 예배라는 것은 정말 감동이 될 때 정말 그 예배가 더 확실한 예배가 됩니다. ですから礼拝をするとき自分が感謝と恵みにあふれているならばそれはより重要な礼拝になってきます。 우리 사랑하는 성도들은 최고의 사람들입니다. 生徒の皆さんは最高の方々です。 정말 하나님의 백성된 거, 자녀된 거, 그게 최고의 성공인 것이에요. 神様の子供になった、神様のためになったというのが最高の成功であります。 그 이상의 정말 축복은 없습니다. これ以上の祝福はありません。 할렐루야. 저는 이번 주 말씀을 준비하면서 이 성경에는 큰 두 종류의 사람이 있습니다. 私は今週の史実メッセージを準備しながら考えておりましたが、この世の中には大きく分けて2種類の人に分けることができます。 인류가 생긴 때부터 시작해서 인류가 끝날 때까지 두 종류 사람밖에 없어요. 人類が発生してから終わる時までこの2種類は必ずあります。 마귀 뱀을 따라가는 마귀를 따라가는 그 마귀의 종들과 というのは蛇、悪魔に従う悪魔の奴隷たちと 그리스도를 따라가는 그리스도의 사람들, 하나님의 백성들 두 종류의 사람들입니다. キリストに従うキリストの人たち、神様の子供たち、この2種類で分けることができます。 어떤 쪽이 승리하겠습니까? どちらが勝つでしょうか？ 얘기할 것도 없이 그리스도를 따라가는 사람이 승리합니다. 話すまでもなく、キリストに従う者たちが勝利します。 그리스도 따라가는 사람이 반드시 해피엔드로 끝납니다. キリストに従う者たちは必ずハッピーエンドになります。 마귀 따라가는 사람은 반드시 새드엔드로 끝나게 돼 있어요. 悪魔に従う者たちは必ずサッドエンドで終わってしまい 그게 ます。 계시록의 얘기입니다. これが黙示録の話です。 이 세상에 그렇게 되게 돼 있어요. この世の終わりはそうなると決まっています。 인생의 끝에는 반드시 그렇게 돼 있어요. 人生の終わりは必ずそうなると決まっています。 그렇게 우리는 보장받은 사람들입니다. ですから私たちは保証された人です。 그런데 그럼에도 불구하고 우리가 승리자로 정말 완벽하게 힘있게 살지 못하는 이유도 있습니다. にもかかわらず私たちが勝利を保証されたものとして力強く生きられないことには理由があります。 우리 일본에 기독교가 들어온 지 150년이 넘었지만은 日本にキリスト教が伝わってから150年が経ちましたが 아직도 이렇게 하나님 백성이 적은 이유는 승리하지 못했기 때문에 그런 것이다. まだこんなにもクリスチャンたちが少ないのは勝利できていないからです。 하나님 백성이 반드시 승리하게 돼 있어요. というのは神
神様の子供は間違いなく勝利します。 반드시 이 해피엔드로 끝나게 돼 間 있어요. 違いなくハッピーエンドになります。 그 결과를 우리가 믿고 나가는 것입니다. でもその結果を信じて味わいながら進まないといけ 예, ません。 그럼에도 불구하고 우리가 응답을 많이 못 누리는 이유가 우리가 오늘 제목에 나온 것처럼 버릴 것을 버리지 못해서 그래요. このように保証されている私たちが、でもそう生きられないのは、今日のタイトルにあるように、捨てるべきものを捨てていないからです。 정말 붙잡을 것을 가질 것을 굳게 잡지 못해서 그래요. また本当に持っているべき、掴んでいるべきものを持っていないからです。 그리고 진짜 누려야 할 것을 누리지 못해서 그런 것입니다. また本当に味わうべきことを味わっていないからです。 제목이 오늘 깁니다만 버릴 것, 붙잡을 것, 잡을 것, 누릴 것이란 제목입니다. ですから今週のタイトルは少し長いですが、捨てるべきもの、持つべきもの、味わうべきものです。 버릴 것이 뭡니까? 첫 번째. まずは何を捨てるべきなんでしょうか。 우리는 하나님 백성인데도 이 사단의 통로가 되는 것들을 찾고 있단 말이죠. 私たちは神様の子供であるにもかかわらず、サタンの通路になってしまうものを未だに持っています。 불신앙입니다. というのは不信仰です。 자꾸 염려 근심하는 것입니다. それによる思い煩い、心配です。 염려 근심이 바로 사탄이 통로가 되고 정말 그리스도를 못 누리게 하는 그 이유가 됩니다. 思い煩いはサタンの通路でキリストを味わえないようにするものです。 베드로전서 5장 7절 8절의 말씀에 ですから第一ペテロの5章7節から8節を見てみますと、 너희 염려를 다 주께 맡기라. 이는 그가 너희를 돌보심이라. あなた方の思い煩いを一切神に委ねなさい。神があなた方のことを心配してくださるからです。 근신하라 깨어라. 너희 대적 마귀가 우는 사자같이 두루다니며 삼킬 자를 찾나니. 身を慎み目を覚ましていなさい。あなた方の敵である悪魔が吠えたける獅子のように食い尽くすべきものを探し求めながら歩き回っています。 왜 우리가 그리스도를 따라가지 못합니까? どうして私たちがキリストに従っていくことができないんでしょうか。 염려 근심거리가 많으니까 그거 생각하고 그거 하다 보니까 못 따라가는 거죠. そうするには思い煩うようなことがたくさんある。心配してしまう。なのでキリストについていくということができなくなります。 그게 바로 응답 방법 없는 이 잘못된 것이란 말이죠. それが私たちが捨てなければならない間違いであるということです。 주님 나는 당신 따라갑니다. 主よ、私はあなたについていきます。 당신께 예배하러 삽니다. 神様に礼拝しに行きます。 내 문제, 내 인생 주님께서 다 책임져 주세요. 私の人生はすべて主が心配してくださるし、主が委ねて責任を負ってくださ 그 い。 믿음 가지고 한번 도전해 보세요. この信仰で挑んでみてください。 체험해 오게 됩니다. 体験すると思います。 물론 처음은 그렇게 안 될 수도 있습니다. もちろん最初はなかなかこうできないかもしれません。 아브라함이 마귀 따라가는 그런 삶을 살다가 하나님의 은혜로 부름을 받고 이 가나안 땅 하나님께 예배드리러 가나안 땅에 왔습니다. アブラハムもそうでした。アブラハムがもともとは悪魔に偶像礼拝をする悪魔に従うものでしたが、神様に召され、神様のためになり、カナンの地に行きました。 가나안 땅에 오니까 다 될 것 같고 다 책임져 줄 것 같은데 현실은 그렇지 않게 보인다. 御言葉通りカナンの地に来たら全部準備されていて、全部うまくいくと思ったのに、現実はそうではありませんでした。 그러니까 자꾸 염려 근심하고 예배드려야 할 사람이 예배 안 드리고 이제는 저 가나안 이 애굽 땅으로 내려갔습니다. だからアブラハムは思い煩って心配して、カナンの地で礼拝すべきアブラハムがエジプトの方に行ってしまいます。 애굽에 가서 그래도 하나님 백성이니까 이 생명은 지킴을 받았지만은 이 부인 뺏길 뻔했어요. もちろん神様の子供ですから、主が命は守ってくださいましたが、エジプトの地で自分の妻を奪われそうになります。 하나님 백성은 염려 근심 주님께 정말 맡기고 정말 예수님이 해결자이고 나를 구원했다는 그 증거로 내 책임을 내 문제를 다 맡겨버리고 주님 따라가는 은혜가 있길 바랍니다. 神様の子供である私たちは、イエスが本当に全ての問題の解決者であるという信仰に立って、一切の思い煩いや心配を主に委ねることを願います。 그런 성도가 되지 자꾸 늘어나면은요 일본 바꿔집니다. このような生徒が増えていけば、日本は変わるでしょう。 내가 인생이 바뀌어져요. 自分の人生が変わります。 그런 은혜가 되길 바랍니다. そのような恵みがあることを願います。 두 번째 버려야 할 것이 뭐냐? 자꾸 불신자처럼 막 육신적인 거, 정욕적인 거 자꾸 그걸 추구하면서 이 세상 것을 자꾸 그걸 붙잡고 살려고 합니다. 二つ目の捨てるべきものというのは、私たちが神様の子供なのに、まるで未信者のように、この世の目の欲、この肉の欲、そういったものを追求して、そのために生きていま 그걸 す。 버려야 하는 것이에요. これは捨てなければなりません。 요한일서 2장 16절에
というのは 이는 세상에 있는 모든 것이 육신의 정욕과 안목의 정욕과 이생의 자랑이니 다 하나님 아버지께로부터 온 것이 아니요 세상으로부터 온 것이니라. 第一ヨハネ2章16節を見ると、すべて世にあるもの、すなわち肉の欲、目の欲、暮らし向きの自慢などは、道地から出たものではなく、この世から出たものだからです。 마귀는요 하나님 안에 그리스도 안에 다 있는 것을 못 믿도록 합니다. 悪魔はキリストの中にすべてがあるということが信じられないようにします。 그래서 하여튼 돈이 전부다. だからお金が全部だ。 성공이 전부다. 成功しないと。 이 세상 것이 전부다. この世のものがすべてだ。 자꾸 그렇게 속입니다. そのように私たちを思わせ騙します。 우리가 각인된 것이 그것이에요. 実際私たちはそう刻印されています。 태어나면서부터 그렇게 각인되어 있어요. 生まれた時からそう教えられ刻印されまし 그래서 た。 그리스도만 정말 의지하고 따라가지 못하도록 합니다. ですから本当にキリストだけに頼りついていくというのができません。 그리스도 안에 다 있고 그리스도에 정말 집중하면은 된다는 것을 우리가 체험 못하도록 막연하는 것입니다. キリストに全てがあるからキリストに集中しなさいということが体験できないようにするわけです。 그래서 교회도 자꾸 그쪽으로 또 흘러가요. ですから教会もこういった肉的なことに傾いています。 기복주의, 예수 믿으면 무조건 다 부자 된다, 막 세상적으로 성공하는 거 자꾸 그걸 강조합니다. 教会で言うことがご利益主義のようにイエス様を信じればお金持ちになりますとか、この世で全部何もかも成功します、こういったことを言うようになりました。 그게 바로 세속주의요, 기복주의요, 불건전적인 그 신앙입니다. これは完全な世俗主義ですし、ご利益主義で不健全な信仰です。 우리는 세상을 거슬러 올라가는 믿음이 사람들입니다. 私たちはこの世に逆らう信仰の人たちです。 하나님은 이렇게 말씀했어요. 神様はこう言われました。 마태복음 6장 24절에 하나님과 재물을 겸하여 섬기지 못하느니라. マタイ6章24節を見てみますと、神とまた富に2人の主人に仕えることはできないと言っています。 그리스도와 하나님 이 돈과 함께 같이 섬기지 못한다고 つ 그랬어요. まりキリストにも仕え、お金にも仕えるということはできないんだということです。 그리스도가 정말 전부가 되길 바랍니다. キリストが全てになることを願います。 어떤 사람은 하나님 보니까 그리스도 하는 사람 보니까 뭐 돈도 없고 성공도 못하고 공부도 잘 못하고 뭐 별거 없다 이렇게 생각하는 사람들이 있어요. 実際、周りのキリストばっかり主張している人を見て、あの人はあれだから何の学歴もないし、何もうまくいっていないし、お金もないんだと、そう思うかもしれません。 나는 그리스도 별로 안 는데도 뭐 돈도 좀 있고 잘 나가고 있고 문제 없다 이렇게 생각하는 사람이 있어요. 自分はそんなにキリストと思っていないけれども、それなりにお金もあるし、うまくいっているし、何の問題もないと思っているかもしれま 근데 せん。 인간은 살면서 반드시 큰 풍랑이 오게 돼 있어요. でも人というのは人生の中で必ず嵐と出くわすようになり 풍랑을 ま 안 す。 만나는 인생은 없어요. 嵐に出くわさない人生はありませ 근데 ん。 오직 그리스도 된 사람은요, 그 풍랑이 와도 끄떡 없어요. でもただキリストになっている人はこの嵐に出くわした時びくとも揺れません。 근데 오직 그리스도가 안 된 사람, 세상적인 것에 굉장히 중요시하고 그것을 중요시하는 사람 풍랑 오면은요, 문제 오면은 반드시 불신앙 떨어지고 우울증, 정신병 오게 돼 있어요. ただし、ただキリストになっていないで、この世のものに価値を置き、重きを置く人というのは、こういった嵐に出くわした時に、それに動揺して、揺れて、追い詰められて、鬱になったり、患ったりします。 사단이 볼 때 누가 더 무서운 사람이에요? ですから、サタンからすると、どっちの方が自分の思い通りにならない人でしょうか。 돈도 있고 실력도 있고 대단하지만은 오직 그리스도 안 된 사람은 사단이 볼 때는 간단히 무너뜨립니다. お金もある、実力もある。でも、ただキリストになっていないのならば、サタンがその人を倒すのは簡単です。 그러나 돈도 별로 없고 뭐 성공도 못했지만은 오직 그리스도 된 사람은 사단이 벌벌 떨어요. でも今お金がない、特に成功もしていない。でもただキリストである人の前では、サタンは完全に震え上がります。 그 사람은요 반드시 어느 날 성공하게 돼 있어요. そしてそのような人は必ず成功するようになっていま 진짜 す。 성공은 하나님께 온전히 쓰임 받게 돼요. というのは、成功中の成功である神様に完全に用いられる人になるということで 우리가 す。 그래서 정말 세상적인 것에 너무 집착하지 말기 바랍니다. ですから皆さんが世の中のことにあまり執着しないことを願います。 그리스도 따라가는 사람 되길 바랍니다. キリストに従う人になってください。 버리는 것이에요. 捨てることです。 아멘. 세 번째로 버려야 할 것이 바울 자신이 고백했던 것처럼 바울은 빌립보서 3장 4절 6절 말씀을 통해서 자기가 버릴 것을 간증하고 있습니다. そして3つ目に捨てるべきものは、パウロがピリピ3章4節から6節で証ししていることです。 바울은 정말 위대한 전도자였고 정말 바울은 흑암을 꺾는 그런
주의 종이었습니다. パウロは本当に偉大な伝道者で、暗闇の力を打ち砕く神様のしもべでした。 도대체 왜 그랬을까요? 一体パウロはどうしてそのような人になれたんでしょう 많이 か。 배워서 그랬겠습니까? 彼にたくさんの知識があるからですか。 배경이 좋아서 彼の 그랬겠습니까? 背景が立派だからでしょうか。 물론 그랬습니다. もちろんそうでした。 근데 그것을 배설물로 여겼다는 でも 것입니다. パウロはそれらをちりやくたとしていたわけです。 바울은 3장 4절부터 보니까 그러나 나도 육체를 신뢰할 만하며 만일 누구든지 다른 이가 육체를 신뢰할 것이 있은 줄로 생각한다면 나는 더욱 그러하니라. 4節です。ただし、私は人間的なものにおいても頼むところがあります。もし他の人が人間的なものに頼むところがあると思うなら、私はそれ以上です。 바울은 잘하는 것이 너무 많아요. パウロはすごくいろんなものを持っていました。 학벌이 대단했습니다. まずすごい学歴を持っています。 가마리엘이라는 그 교사가 있었는데 최고의 유대인 교사였는데 그 사람 밑에서 그 공부를 했습니다. ガマリエルという最高のユダヤ人の教師の門下生で、その下で学んでいました。 지금 같으면 최고의 좋은 대학 졸업자예요. もう今で言えば、もう最高の大卒であるということです。 그다음에 자기 가문이 베냐민 지파 히브리파였어요. しかも彼はベニヤミンの別れのもので、生粋のヘブル人でした。 유다 족속과 베냐민 족속만 남고 다 이렇게 포로가 되고 그 속국이 되고 말았지만은 그 아수르에 의해서 공격을 당해서 다 없어졌지만은 그 베냐민 지파만 유다 지파만 남았습니다. アッシリアの捕虜になったことで、今イスラエル人というのはユダ部族とベニヤミン部族しか残っていません。 이방인의 피해가 섞이지 않은 정통 유대인이다 이거죠. だから自分は異邦人の血が少しも混じっていない純血の正当なユダヤ人だということです。 그다음에 이 로마 시민권자였어요. そしてローマ市民権者でした。 아주 대단한 그 가문이죠. つまりローマ市民権がお金で買い取れるくらい裕福な家だったという 잘하는 こと 것이 です。 많아요. 뭐 다소 출신 세계 그때 3대 그 문학 도시의 교육 도시였어요. それ以外にもっといろいろ誇るべきことがあります。三大文学都市であったタルソの出身でもありまし 근데 た。 그것을요 어떻게 생각했냐? 그 다 배설물이다. 그건 아무것도 아니다. でも 이렇게 말했습니다. こういったことはすべてむしろ損である。自分はチリアクタだと思っていると言っているわけです。 왜 그럴까요? なぜでしょうか。 이것 갖고는 사단 이길 수 없기 때문에. こういったものでサタンに勝つことはできないからです。 아무리 학벌이 좋아도 사단 이길 수 못합니다. いくら立派な学歴があってもサタンに勝つことはできません。 아무리 돈이 많고 집안이 좋았고 사단 이기지 못해요. いくら家計がすごい家で、いくらお金があったとしても、それでサタンに勝つことはできませ 그걸 ん。 바울은 알았어요. パウロはこのことを知っていました。 이것 때문에 오히려 사단에게 속는단 말이에요. むしろこういったことのせいで、逆に人々はサタンに騙されているんだ 저는 。 일본에서 이렇게 목사님들 보면요 참 공부도 많이 하고 굉장히 대단한 분들이 내가 볼 때 이분들 대단하다 그렇게 생각을 해요. 日本の牧師方を見ると、本当に一生懸命勉強されていて、私から見てもすごい方々だなと思います。 우리 교회도 장로님 중에서 신학교 평신도 신학교 나와가지고 뭐 히브리어 헬라어 빠라빠라하는 사람 많나요? また、教会の長老でももう進学校を出ていて、ヘブル語、ギリシャ語、いくらでもできるという方もいます。 일본 사람들은요 가르치지도 않는데 혼자 독학을 해가지고 공부를 많이 하더라니까. あと日本の方というのは教えてもらわなくても自分で頑張って勉強して独学をされる方がたくさんいます。 그런데도요 일본은요 0.3%밖에 예수합니다요. そういうのが日本のクリスチャンなのに 0.3% に過ぎません。 왜 그러겠습니까? なぜでしょうか。 그렇게 잘 알아도 그거 갖고는요 사단이 껍질떡 못는다. いくら知識があってもその知識があるからといってサタンが手を出さないということは全くないということで 그러니까 す。 바울은 일절 그걸 버렸어요. ですからパウロはそういったものを一切捨てました。 왜냐하면 옛날에는 그 자랑하다가 그리스도를 몰랐던 거예요. 昔はそういうことを誇るあまり、むしろキリストのことがわからなくなっていた。 오히려 그리스도를 모르고 그리스도를 핍박했던 그런 바보 같은 그런 자기 자신이었다는 것을 알았습니다. むしろそういったことのせいでキリストの価値が分からず、キリストの恵みが分からず、キリスト者たちを迫害していたのがパウロでした。 정말 여러분들이 이걸 잘 알아야 합니다. 皆さんがこの部分をよく知らなければなりません。 일본 보면 빨리 하려면 손정희 같은 소프트뱅크 사장을 전도할까 이런 생각도 해봤어요. 時々早く日本語を福音化するためには孫正義さんみたいなああいう大富豪を伝道しないといけないかなと思ったりもしました。 그 사람이 교회 오면 정말 예수를 잘 믿을까? でも果たしてこの人が教会に来たとして本当にイエス様をよく信じるだろうか。 가능성은 거의 없어요. 可能性はほとんどないと見ます。 가능성이 없기 때문에 하나님께서
부르지 않는 거예요. 可能性がないので神様が召していないんだということを思います。 너무 돈의 힘을 알았어요. あまりにもお金の力を知っています。 그러니까 쓰질 않는 거예요. だから用いられないでしょ 그 돈은 아무리 많아도 사단을 이길 수 없다는 걸 う。 몰라요. このお金がいくらあってもサタンに対抗することはできません。 돈이면 대단한 모든 것을 할 수 있다고 생각하지만 절대 사단만은 못 이깁니다. お金で全てできるんでしょうか。決してサタンに対抗することは勝つことはできません。 하나님은 정말 항상 정말 그 사단을 이기는 그 비밀을 아는 저와 여러분을 부족한 사람이지만 불러서 정말 사단을 멋있게 꺾고 하나님 나라 이룰 줄 믿습니다. 神様はサタンに勝利することができるこの福音を知っている私たちを用いて、この日本に働く暗闇の力を完全に打ち砕かれると信じます。 그 비밀을 가지고 있으면 어느 날 또 진짜 성공도 합니다. そしてこの奥義を持っていると、ある日必ず主が成功させてくださいます。 하나님께서 반드시 그렇게 세우세요. 神様が必ず立ててくださいます。 할렐루야. 그렇다면 우리가 정말 붙잡아야 할 것이 뭐이겠습니까? であれば、では私たちが持つべきものは、掴んでいるべきものは何でしょうか。 오직 그리스도입니다. ただキリストしかありません。 그렇지 않으면 창세기 3장에 그 문제 해결할 수 없어요. このキリストでないと、創世記3章の問題は解決できません。 예수님께서 오셨을 때 제자들에게 예수님께서 이렇게 질문했습니다. 세상 사람들이 나를 누구라고 하느냐? イエス様がこの世にお越しになった時、イエス様は弟子たちに尋ねました。人の子のこと、この世の人々は、他の人々は人の子のことを何と言っていますか。 세례 요한 또 에리야, 에레미야 선지자 중에 하나라고 이렇게 세상 사람들은 말합니다. 이렇게 대답했어요. ここで今人々はあなたのことをバプテスマのヨハネだとか、エリアだとか、エレミアだとか、預言者の一人だと言っていますと。 다 틀린 말이죠. 全部間違いです。 이 구약 성경 마지막 말라기서 보면은 마지막 절을 보면은 하나님께서 엘리야를 보내겠다고 이렇게 약속했습니다. 旧約聖書マラキの一番最後のところを見てみると、神様があなた方にエリアを使わしますとおっしゃっています。 그러면 이스라엘 백성들이 엘리야를 기대했던 것입니다. ですからこのイスラエルの民たちというのはエリアのような人が来るに違いないと期待していたわけです。 엘리야는 어떤 사람이냐면은 기도하니까요 3년 반 비도 안 오게 하고 또 기도했더니 비도 오게 하고 그런 굉장히 능력자였습니다. なぜならエリアというのはもう祈るだけで3年間雨を降らせなかったり、また彼が祈った途端に雨が降ったりとものすごい力を持った人でした。 기도하니까 또 하늘에 불이 내려서 막 그 하나님께 드렸던 그 재물들이 다 불 타고 그런 기적이 일어났습니다. また彼が祈ると天から火が下ってくるような奇跡をたくさん起こしているわけです。 그런데 그 엘리야가 바로 세례 요한이었습니다. ここで言う預言されたエリアというのはバプテスマのヨハネでした。 엘리야가 이 세례 요한이 왔지만은 마귀는 급득도 안 했어요. でもエリアやバプテスマのヨハネの前でサタンはびくともしません。 이 사단의 그 심볼이었던 헤로드 왕이 이 세례 요한을 죽였습니다. サタンの象徴であるヘロデ王がバプテスマのヨハネを殺したでしょう。 구약 시대 때 그 엘리야가 왔을 때 그 아합 왕이라든가 이세벨이 어땠습니까? 급득도 안 했어요. 旧約聖書でどうでしたか。エリアに対してアハブやイゼベルというのはびくともしませんでし 그런 た。 사람이 있었지만 결국은 북쪽 이스라엘은 아수르에 망했습니다. こういう偉大な預言者たちが頑張りましたけれども、結局北イスラエルはアッシリアによって滅亡させられてしまいました。 우리를 정말 마귀 손에서 우리를 죄악에서 사단의 손에서 상세 3장의 지옥 그 모든 세력에서 건져줄 분은 오직 그리스도뿐이에요. いくらすごい人がいたとしても、私たちをサタンの手から救い出し、悪魔の力を打ち砕くのはただキリストしかいないということです。 일본에 많은 종교가 있지만요, 그 종교로서는 우리를 구원할 수가 없습니다. 日本にたくさんの宗教がありますが、これらの宗教では私たちを救うことができません。 모두 다 종교는 사단에게 따라가는 종교입니다. 結局すべての宗教はサタンに奉仕するものだからです。 거기서 우리를 완전히 건져주셨어요. このサタンの手から私たちを完全に救ってくださいまし 마귀의 た。 머리를 깨뜨리시고 우리를 죄를 용서하시고 우리를 구원해 주셨습니다. 悪魔の頭を打ち砕き、私たちの罪を許し、私たちを死から救い出してくださいました。 주님께서 다 이뤘다. イエス 요한복음 様 19장 は 30절 ヨハネ19章30節で完了したと言われます。 다 이뤘다고 했어요. 完了した、全部終わらせたと。 우리 문제를 다 해결했다. 私たちの問題をすべて完了した。 그걸 체험하는 것이 우리 あとは 신앙생활입니다. それを体験することが私たちの信仰生活です。 부활하셔서 하늘 보좌에 계신 주님께서 우리의 성령으로 함께 계세요. そして今は復活し天の御座におられるその聖霊様が私たちと共におられます。 마태복음 28장 18절에
マタイ28章18節から20節です。 예수께서 나와 말씀하여 이르시되 하늘과 땅의 모든 권세를 내게 주셨으니 イエスは近づいてきて彼らにこう言われた。私は天においても地においても一切の権威が与えられています。 20절 내가 너희에게 분반 모든 것을 가르쳐 지키게 하라. 볼지어다 내가 세상 끝날까지 너희와 항상 함께 있으리라 そして 하시니라. 20節では、見よ、私は世の終わりまでいつもあなた方と共にいます。 완전히 함께 하시기는 약속 주셨습니다. いつまでも共にいてくださるという約束をくださいまし 그것만 た。 붙잡는 것이에요. これだけを私たちは持っているべきです。 그것을 체험하는 것이 신앙생활입니다. これを体験することが信仰生活です。 이것저것 걱정 잡고 세상 것 찾고 그러다 보면 체험을 못해요. 잘. あれこれ思い煩い、あるいは世の中のもの、欲を求め、世の中の人間的な頼るものに頼っていると、本当にこのキリストを体験するということはできません。 그리고 그리스도를 체험하면은 그리스도를 붙잡으면 또 반드시 체험되는 것이 하나님의 나라, 하나님 나라가 임합니다. ですが、このキリストを持っているとき、そして味わうときに神の国を体験することができます。 마귀의 나라가 무너지고 하나님 나라가 회복됩니다. つまり悪魔の国、サタンの国が打ち砕かれ、神の国が建てられるということです。 하나님 나라는 예수님께서 처음 오셨을 때 시작됐습니다. 神の国というのは、イエス様がこの世に初めて来られた時から始まりました。 마태복음 4장 17절에 회개하라 천국이 가까이 왔느니라 그렇게 말씀했어요. マタイ4章18節で、悔い改めなさい、御国が近づいているからですと言われま 마태복음 した。 12장 28절에 보면은 성령에 힘입어서 사탄이 결박되면은 하나님 나라가 임했다고 그랬습니다. そしてマタイ12章の28節を見てみると、御霊の力によって悪魔の力を打ち砕いたのならば、もう神の国はあなた方のところに来ているのですと言われました。 예수님이 오시는 그때부터 마귀는 결박되기 イ 시작했어요. エス様がこの世に来られた時から悪魔は打ち砕かれ始めました。 예수님이 재림하는 그때 완전히 마귀는 지옥에 갑니다. そしてイエス様が再臨なさるその時、悪魔は完全に地獄に閉じ込められ 그래서 ます。 초림 때 시작해서 재림이 완성해요. ですからこの初臨から再臨にかけて御国は完成されます。 우리 마음속에 예수님을 주인으로 모시면 완성이 되는 거예요. そして私たちにおいては、私たちが心に受け入れて信じる時に完成されるわけです。 우리가 예수님을 주인으로 삼았다가 세상을 주인으로 삼았다가 돈을 주인으로 삼았다가 자꾸 그러다 보면은 하나님 나라가 왔다가 완성됐다가 왔다 갔다 하는 거죠. でも私たちがイエス様を主人として受け入れていたのに、途中でやめてこの世に仕えたり、このようなお金に仕えたりしていると、私たちが神様の国になっていたのがまたサタンの国になって、あるいはまた戻ってということを繰り返してしまうわけです。 예, 절대 속지 마시고 오직 그리스도 오직 하나님 나라 되기를 주님을 축원합니다. 決して騙されないで、ただキリストになり、そしてただ神の国になることを願 그럼 い 오직 ます。 성령 충만이 됩니다. すると聖霊充満になります。 하나님의 정말 성령이 우리 속에 강하게 역사해 주세요. というのは聖霊様が私たちに強く働くということです。 그래서 우리 마음속에 이제 이런 사람 세우는 것이 내 인생의 최고의 축복이고 사명이라는 걸 믿어져요. そして自分だけではなく、他の人もこのように立てることが自分の一番の目標であり使命だということが悟るようになり 전에는 ます。 무엇을 먹을까 입을까 마실까 이게 그게 목적이었지만 이제는 그게 아니라 어떻게 하면 그리스도의 나라 하나님 나라를 세울까 내가 그런 사람이 될까 그게 마음이 점점 담겨지게 됩니다. 前は何を食べようか、何を飲もうか、何を着ようか、これが人生での重大な関心事だったとしたら、今はどうやって福音を伝えようか、どうやってこのような人を立てようかということが関心事になります。 97%가 지옥 백성으로 마귀 종으로 살고 멸망받고 있어요. 99.7% の人が悪魔の奴隷で地獄の民として生きていま 그 す。 사람에 비해서 우리 문제는 하나도 없어요. そのような人たちに比べてると、私たちは何の問題もありま 근데 せ 그 ん。 사람들보다도 더 문제가 많은 것처럼 착각해요. なのに私たちはそういう人たちより今自分は辛い状況だ、大変なんだと勘違いしてい 그게 ます。 마귀의 전략입니다. そう思わせるのが悪魔の策略です。 우리 문제는 없습니다. 私たちに何の問題もありま 하나님의 せん。 백성이 됐어요. 神様の民ですから、 그리스도께서 다 이뤘다고 했어요. キリストはもう完了したと言われまし 나와 た。 함께 우리와 함께 하신다고 そし 그랬어요. て今も私と共におられます。 우리가 할 것은 우리가 걱정할 것은 정말 하나님 나라를 세우는 것뿐이에요. ですから、あと私たちの考えることは、いかに神の国を建てるかということしかありませ 왜 ん。 이렇게 일본이 복음화가 잘 안 될까? どうしてこんなに日本は福音化されないのか。 200도시에 정말 하나님 제자들이 있는데 제자를 찾는 지교를 세우게 하옵시고 200都市に神様の民がいるはずだから、彼らを生かすために地教会を建てる。 렘넌트를 찾아내도록 ま 지교를 た 세우고 レムナントを建てる。 일본 신학교를 정말 하나님 일본 내에서 최고의 지금 중요한 신학교입니다. 175명 정원들 다 채우고 日本で一番大事な日本神学校の定員175名をどうすれば満たせるか。 이 동북 지역에 지진이 왔는데 가만히 보니까 신학교가 없어진 해에
地震왔었습니다. 東北で大震災がありましたけれども、いつその震災が起きたのかというと、東北にある進学校がなくなってしまったその次のことでし 또 た。 동북에 신학교 세우고 ですから東北にも地教会を建てる。 레몬트 운동 미션 스쿨도 있지만은 정말 제대로 된 그리스도가 전부가 되는 학생을 키우는 학교가 없습니다. 이제 맞아. 미션 스쿨도 세우고 今日本にはたくさんいろいろミッションスクールがありますが、本当にこういうレムナントたちを建てる学校はありません。ですからこれからは私たちがミッションスクールも建てる。 또 복지시설도 세워서 정말 우리 하나님 자녀들이 편하게 인생을 보내도록 복지시설도 세우고 福祉施設を建てて、本当に人生の最後、福音によって安らかに人生を迎えることができるように。 세계 정말 선교하기 위해서 일본어 학교도 세우고 또 500도시를 보내서 정말 전도와 선교사들을 また 보냈어요. 世界宣教のために日本語学校を建てたり、また世界の500都市に宣教師を派遣すると、 그 비전을 가지면 되는 것입니다. これが私たちの関心事で目標として立てれば大丈夫です。 사랑하는 성도들 이 일을 하기 위해서는요 하나님께서 문제 주질 않아요. 愛する生徒方、これらのことをするためにも神様が皆さんに問題を与えるということはないでしょう。 문제가 오면 문제라고 생각하지 마세요. また今問題があるならば、それは問題だと思わないでください。 문제가 안 되도록 하나님이 하실 것입니다. それを問題にならないようにしてくださる神様の御業があります。 우리가 큰 언약을 붙잡고 비전 속으로 들어가십시다. ですから大きな契約をつかんでビジョンの中に入ってく 우리가 ださ 가지고 い。 있는 비전을 가지는 것이에요. 私たちはビジョンを持っていなければなりません。 그리스도 하나님 나라 성령 충만. キリストと神の国と聖霊充満。 세 번째 마지막으로 그래서 우리가 그것을 그리스도를 누리는 것입니다. これが持つべきもので、あとはこれを味わわなければなりません。 바울은 감옥에 갔는데도 문제가 아니다 이렇게 パウロ 말합니다. は今牢屋の中にいるんですが、全く自分は問題がないと言っているわけです。 사실이에요. これは実際そうでした。 감옥에 간 바울이 문제가 아니라 예수 그리스도를 모르는 사람들이 문제란 말이죠. パウロにとって牢屋にいることが問題というのではなく、今イエス・キリストを知らない人たちの方が問題であるわけで 그래서 す。 그러니까 그리스도를 계속 바울은 따라가는 것이죠. ですから彼は牢屋の中でもキリストについていきました。 그래서 이 표대를 향해서 달려간다고 그랬어요. ですから彼は、私は目標に向かって一心に、目標を目指して一心に走っていると言ってい 죄악에서 ます。 다 이제까지 했던 것도 잃어버리고 계속 간다고 그랬습니다. 後ろのもの、これまでのことは全部忘れて、私はひたむきに前のものに向かって進みます。 그렇게 되기를 하나님이 원하십니다. そうなることを主は願っておられます。 그리스도 따라가는 군사가 하나님의 백성이 백전백승하게 돼 있어요. キリストに従っていく、キリストについていく兵士は百戦百勝するに決まっています。 마귀는요 벌벌 우리가 그런 마음 그런 믿음 가지면 벌벌 떱니다. 私たちがこの信仰を持って向かう先で悪魔は完全に触れ上がっています。 어떤 것도 문제가 될 것이 없다. その何者も問題になりませ 구원 ん。 받은 것만으로 나는 우리는 기쁘고 감사하고 만족합니다. 私は救われたということで本当に満足で幸せで十分です。 그리스도로 나는 충분합니다. 私は今キリストで十分です。 그래서 당신만 주님만 예배하고 따라갑니다. ですからキリストだけに礼拝し、あなただけについていきます。 그게 최고의 성공하는 길이에요. これが最高の成功の道で 그래서 す。 오늘 따라가는 길이 말씀을 따라가는 것입니다. ではどういったものがその道でしょうか。まずは御言葉に従うことです。 그래서 오늘의 3원을 ですから3つの今日です。 하나님 정말 버릴 거 버리고 가질 것 그리스도만 갖고 하나님 나라 성령 충만만 갖고 누리게 하여 주옵소서. 神様は捨てるべきものを捨てて、ただキリストと神の国と聖霊充満だけを持ち、味わうことができますよう 정말 に。 우리가 이 언약 가지고 정말 참된 기도, 참된 예배가 되게 없어서. そしてこの御言葉をつかんで、誠の礼拝、誠の祈りができることを願 그게 いま 누리는 す。 것이에요. これが味わうことで 누린다는 す。 말은 억지로 하는 것이 아니에요. 味わうというのは何かしなきゃと無理やりするものではありません。 엔조이란 즐긴다는 뜻 아닙니까? エンジョイですから楽しむということではないでしょうか。 하여튼 좋아서 하는 거예요. 自分が嬉しくて、自分がいいからやっているわけです。 예배 드리는 것이 기도하는 것이 좋아서 하는 것이에요. 皆さん、礼拝や祈りというのは自分が良くてやることです。 감사해서 감동이 돼서 感謝だから感動ですることです。 그렇게 되는 것이에요. それがそうなっていきます。 버릴 거 버리고 그리스도만 붙잡고 하나님 나라 누리면 그렇게 되죠. 捨てるべきものを捨てて、ただキリストだけをつかみ、神の国を味わっているとそうなります。 전도도 마찬가지고 헌신하는 것도 마찬가지고 다 그것이 좋아서 하는 거예요. 伝道も献身も全部自分がやりたくて、良くてやるわけです。 엘리베이터 산 올라가는 사람들 보세요. 죽을 줄만 살 줄 그거 합니다. 근데 그
고통스럽게 가기 싫은 게 가는 게 아니라 좋아서 가는 거예요. 죽을 줄을 모르고. 例えばエベレストに登頂する人たち、あんな険しくて危ないこと誰か無理やりさせてそれでやらなきゃと思っていくんでしょうか。自分がやりたくて自分がしたくてやっていることがあるわけなんで 그 す。 사람들을 다 물어보세요. 가기 싫은데 억지로 갑니다. 그건 한 명도 없어요. きっとそういう登山者たちにどうして山に登るようになったんですかというのを聞いたら、もともと全然自分はやりたくないんですけれども誰かに言われたからしょうがなくやってますと答える人は誰もいないでしょう。 죽어도 좋습니다. 죽어도 좋으니 가는 거예요. 自分はもう死んでも本望です、登りたいですと言っていくわけです。 그 산에 올라간다고 해서 뭐가 귀신이 떠나가고 마귀가 떠나갑니까? で 그건 も 아닌데. それに登頂して何か実際に悪魔が打ちからかれたりとか悪霊が去っていくとかそういうわけではないんですけれども、 우리가 그리스도 따라가는 것은 진짜 엄청난 일입니다. でも私たちがキリストについていけば実際そうなり全ての問題は去っていきます。 좋아서 가는 거예요. 私たちは嬉しくてそれが好きだからやるわけです。 이 길보다 더 좋은 길이 없기 때문에 この道以上に良いことはないからです。 하나님 나라 이루는 것, 神様の国を成し遂げること、 천국 배경을 가지고 하나님 주님 자신 재림하실 그 날이 멀지 않기 때문에 그 길을 가는 거예요. 天国の背景を持って主がまた来られる日がそう遠くはないのでこの目標を目指して一心に走るわけです。 그 이상의 좋은 인생이 없습니다. これ以上素晴らしい人生はありません。 그래 우리가 정말 그걸 누리며 그리스도를 따라가는 한 주간 인생이 되기를 주의 이름으로 축원합니다. ですから皆さんがキリストをつかみ味わいながら進んでいく一週間になることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 정말 하나님 그리스도만 붙잡고 하나님 나라 누리고 성령 충만 누리고 그리스도만 따라가는 최고의 삶, 최고의 인생이 되도록 한 주간 말씀 주신 거 감사합니다. 私たちがただキリストだけをつかみ神の国になって聖霊充満を受ける、そしてそれを味わう一週間になることを願います。 이게 되도록 성령의 충만함을 주시고 そうなれる御言葉をくださったことを感謝いたします 하나님 し、 결심결단하는 이 시간에 하나님 나라가 임하게 하여 そ 주시고 う決心するこの時間、主が聖霊充満でそう働かせてくださり、また神の国を望ませてくださ 흑암이 い。 무너지게 하여 주옵소서. 暗闇の力は打ち砕かれますよう 질병이 に、 떠나게 하옵소서. 病は去っていきますよう 불신앙이 に、 떠나게 하옵소서. 不信仰は消え去りますように、 염려가 떠나게 하옵소서. 思い煩いはなくなりますよう 주님 に、 사랑하는 마음에 뜨겁게 회복되게 하옵소서. 主を愛する心が熱く燃えるようにしてください。 주님 따라가는 군대로 하나님의 사람으로 이제 재출발하게 하여 주옵소서. 主にだけついていく、従っていくキリストの兵士として新しく始めることができますように、 흑암의 나라가 무너지게 하여 주옵소서. 暗闇の国は打ち砕かれますように、 가정의 모든 직장 현장에 놀라운 변화가 일어나게 없어서 家庭に職場に現場に驚くべき変化がありますように、 치유의 기적이 모든 응답이 일어나게 없어서 癒しの宮座がまたあらゆる答えが始まるようにしてく 기적을 ださい。 체험하는 한 주간 되게 없어서 奇跡を体験する一週間になりますよう 예수 그리스도 に、 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。 아멘.